그리고 일반적인 스탠드 에어컨이나 벽걸이 에어컨을 설치하면은 약간 공간이라든지 그런 부분이 좀 아쉬운 부분이 있었는데, 저희는 시스템 에어컨을 다 천정에 매립을 해가지고 공간적인 활용도 디자인적인 측면에서도 한 번 더 잡아드렸습니다. 안방에도 천정에 에어컨을 매립 설치해드렸는데요. 구축 아파트다 보니 천정고가 높게 나오지 않아서 이 부분 저희가 단내림 공간에서 매립을 해드렸습니다. 물론 이쪽 부분이 많이 매력 높이는 낮아지지만 이런 부분도 포인트로 보시면 디자인적인 측면에서도 괜찮을 것 같습니다.